హలో ఫ్రెండ్స్, గుడ్ మార్నింగ్. ఈరోజు నేను బయటికి వెళ్ళానమాట. సో మీకు గ్రీనరీ చూపిస్తాను. చాలా మంచి వ్యూ ఉంది కదా ఎర్లీ మార్నింగ్. సో అది చూడండి. అండ్ ఫ్రెండ్స్, నేను ఈరోజు ఈ మొక్కలు నేను కలెక్ట్ చేశాను. చూడండి, అక్కడ వెళ్ళాను కదా, ఒక్కొక్కటి తీసుకుని వచ్చేసాను అనమాట వాళ్ళని అడిగి. ఇది మందారం. ఈ వెరైటీ బాగుందని నేను తీసుకొచ్చేసాను. అండ్ ఇది అండ్ నెక్స్ట్ ఇది వైట్ చూడండి. అండ్ ఇవి పింక్ రోజ్ అన్నమాట. సో నాటువి. చూడండి ఫ్రెండ్స్, మన మొక్కలు ఇలా ఉన్నాయి ఇప్పుడు. కామెంట్ సెక్షన్లో తెలియజేయండి. అండ్ ఈ వ్యూ ఎలా ఉంది సో అప్పుడు నాకు చెప్పండి. సో మెయిన్ రీజన్ ఏంటంటే చాలా మొక్కలు కనిపిస్తుంది కదా, సో గ్రీనరీ ఎక్కువ ఉంది. సో మీరు ఎంజాయ్ చేస్తారు కదా అనేసి నేను ఈ వీడియో అయితే చేస్తున్నాను. సో కంప్లీట్గా చూసి ఎంజాయ్ చేయండి. ఇది చామగడ్డ అండి. చామగడ్డ ప్లాంట్ బాగుంది కదా ఫ్లవర్. చూడండి ఫ్రెండ్స్, ఇంత చిన్న ప్లాంట్ మీద ఎన్ని ఫ్లవర్స్ ఉన్నాయి. బ్యూటీ ఆఫ్ ది ప్లాంట్.
థ్యాంక్ యూ guys for watching this video. Bye. Thank you.